తగలబెట్టండి సార్ నిరంజన్ గారు. హాయ్ గాయ్స్. పొద్దున్నే బేవర్స్ గాళ్ళు ఎక్కువైపోయారు. ఈరోజు ఏం చేస్తున్నాం గాయ్స్ మనం? చికెన్ చెప్పు, ఏదో ఏదో ఒక్కటి చెప్పు, ఒక్కటైనా. కుకింగ్ బ్రో. ఇదేం దిక్కుమాలిన ఆలోచన, ఇంత బాగా దారిద్ర్యం. సారీ ప్లీజ్, ఐఎమ్ వెరీ సారీ. ఏ చికెన్ చెప్పి, చికెన్ చెప్పి. వాట్ ఈస్ దిస్? నేను ఇంత స్వీట్ గా మాట్లాడుతుంటే రిప్లై ఇవ్వకుండా వెళ్ళిపోతున్నాడు. హాయ్ ఫ్రెండ్స్. ఇంగ్లీష్ ఏంట్రా? ఫస్ట్ టైం చేస్తున్నాను. నాలో ఉన్న క్రియేటివిటీ మొత్తం బయటికి తీస్తా, నా తడాకా చూపిస్తా. ఉప్పలు అంటారు రా బాబు. హే ఫ్రెండ్స్. నమస్కారం. గట్ట పదిరింది సార్, మీరు ఏం చేసిన వెరైటీ అనండి. గాయ్స్ ఈరోజు నేను తందూరి చికెన్ వండబోతున్నాను. చిటికలే చూసి నేర్చుకోండి. ఫస్ట్ టైం చాలా సెకలు ఉన్నారా నీళ్ళు. ఫ్రెండ్స్ ఎన్ని ఫ్రెంచ్ ఫ్రైస్ చేసుకుని తింటారు సార్ రోజు? అయన్నొద్దు, పాయింట్కి రా. గ్రేప్స్ వేసి అడగొచ్చు ఇట్లా. ఎందుకు రావు ఇలాంటి ఐడియాలు? వీడియో చేస్తున్నా మంచిగా. నేను మరీ అంత ఎదవలా కనపడుతున్నానా? రెండు స్పూన్ లేదా? వేసే కారం గట్టిగా ఉండాలి కదా అన్న. తెలంగాణలో అంటారు రా బాబు. వచ్చిందండి వయ్యారి. సిద్దిపేట అంటారు రా బాబు. పెరిగేస్తున్నది గాయ్స్. ఎంత పడుతుంది ఇక అవన్నీ తెలియదు. కాకపోతే ఓకే అర్థమైంది. ఇప్పుడు ఏం వేస్తున్నావు? బొర్ర లోపల కనుక. సార్ మీరు కామెడీ చేయకండి సార్, సీరియస్ గా మాట్లాడుతున్నా. బొర్ర లోపలికి వచ్చాడండి పెద్ద మోడల్. ఎన్నిసార్లు తీస్తుంది? నువ్వు పుడతారో కూడా తెలియదండి మనుషులు కొంతమంది. గాయ్స్ కలపడం అయిపోయింది గాయ్స్. అయిపోయింది మా సాంగ్. తగ్గించుకుంటే మంచిది. కొంచెంసేపు ఫ్రీజర్ లో పెట్టమన్నారు. పెడదాం, ఇంకా ఏం కాలే. ఊకోను. హాయ్ చెప్పు డాడీ. వ్లాగ్ హాయ్ చెప్పు. ఏంటండి తెలియదురా. ఉప్పు వేసిన ఆల్రెడీ వీడియో కోసం చూస్తుంది. బేసిక్ సెన్స్ ఉంటది మనుషుల దగ్గర. ఆగు. నిమ్మకాయ ఇట్లా రోల్ చేస్తే ఎక్కువ జ్యూస్ వెళ్తుంది. నాకు తెలీదమ్మా. ఇంకా ఎంత జ్యూస్ వచ్చింది ఇట్లా రోల్ చేస్తే అలా ఉంటది. రాంపురం చిక్స్. రాంపురం చిక్స్ ఏదైనా ఒక విషయం సగం వింటానికి చిరాకు నాకు. రెండోసారి కూడా వినాలా అంటారా బాబు? అంటారా బాబు. స్టైల్ సికందర్ మా బాలరాజు ఏమిరా ఉపయోగం దేశానికి? మా డాడీ స్పాన్సర్. మా బావ వెయిట్ చేస్తున్నాడు. ఇలా నాకు ఈ ఆఫర్స్ కూడా ఉన్నాయా? నువ్వెన్ని యాంగిల్స్ చూపిస్తావు? చాలా కూల్గా ఉంది. వీడెవడో భావరక్షణ చేస్తున్నాడు, చైల్డ్ ఆర్టిస్టా? ఆయిల్ రాస్తున్నారు ఫ్రెండ్స్. నీళ్ళు ఎక్కువైనా పెరిగేసినారా? సరే తీసుకోవాలి. పెట్టాలి లోపల కుక్కు. అది ఆన్ చేయరా? ఎట్లా తిల్లు కుట్టించుకున్నాం మన చెవు. వాళ్ళ వైఫ్ బర్త్డే. ఎందుకు కట్ చేస్తున్నావు? ఎందుకు ఇబ్బంది పడుతున్నావు? బాగుందనా? నిజం బాగుంది.
బాగుందనా అంటే చెప్పకండి